세상에 떠도는 기묘한 괴담들. 첫 번째 이야기. 이상한 소리가 나는 소름 끼치는 폐가. 후배 이야기다. 어릴 적 시골에 놀러 갔었단다. 오래간만에 시골 친구들을 만나 놀 생각에 들떠 있었다. 친구들 중 한 놈이 귀신 나오는 집에 가자라고 말을 꺼내. 다들 뜻을 모았다. 그 폐가는 산을 약간 오르면 덩그러니 한 채 놓여 있는 곳이었다. 인적이 끊긴 지 한참이 됐는데도 종종 집안이라는 소리가 들린다는 것이었다. 하지만 장난꾸러기들이라 진심으로 귀신이 나올까봐 두려워하는 놈은 하나도 없었다고 한다. 폐가에 비집고 들어가 마음껏 이리저리 뛰놀며 살폈다고 한다. 2층 안쪽을 찾고 있는데 한 놈이 갑자기 우뚝 멈춰 섰다. 무언가가 슥슥 스치는 듯한 소리가 들린다는 것이었다. 다들 멈춰서 귀를 기울이니 확실히 희미하게 소리가 들려온다. 소리가 어디서 들리는지 알아차리자 다들 겁에 질려 울상이 되었다. 이미 올라온 계단 바로 아래 딱 그 무렵에서 소리가 들려온다. 가위바위보를 해 진 녀석에게 아래를 내려다보게 했단다. 사람의 모습은 없었다. 단지 낡아 빠진 걸레 한 장이 보였다. 벌레가 움직이듯 혼자 마루 위를 닦으며 돌고 있었다. 그제야 알아차렸다고 한다. 장난꾸러기들이 들이닥치며 여기저기 흙발로 밟아댄 자취를 열심히 닦아내고 있었던 것이다. 그걸 보고 있자니 무섭다는 생각은 사라지고 미안한 마음이 들더란다. 다들 신발을 벗고 천천히 계단을 내려왔다. 미안합니다. 다들 그렇게 사과하고 폐가에서 나왔다. 걸레는 아무 반응 없이 단지 열심히 자기 일만 했다고 한다. 후배가 중학교에 들어갈 무렵 그 폐가는 철거됐다. 아직도 후배는 시골에 내려갈 때면 그 걸레는 어떻게 됐을까 하고 떠올린다고 한다. 두 번째 이야기. 목숨을 구걸하는 소녀. 사람들은 많은 것에 대해 떠들길 좋아한다. 다른 이가 입고 있는 옷, 몸매, 얼굴, 직업, 학력 같은 것에서부터 근거 없는 헛소리까지. 수많은 말들은 그것이 얼마나 흥미를 끄느냐에 따라 사람들의 입에 더 많이 오르내린다. 도시전설이 그 좋은 예다. 어쩌면 그 말로는 사소한 것일지도 모른다. 예컨대 밤길을 걸었는데 으슥해서 무서웠다던지. 그렇지만 사람들은 자극적인 것을 좋아한다. 필요에 따라서 얼마든지 양념을 첨가할 수 있는 것이다. 그렇게 밤길이 으슥해서 무서웠다는 이야기는 사람을 거쳐가며 밤길을 걸었는데 이상한 소리를 들었다는 것이, 밤길을 걸었는데 누군가가 따라오는 발소리를 들었다는 것이 되어버릴 수도 있다는 말이다. 그러니 도시전설은 신빙성이 없다. 적어도 가비는 그렇게 생각했다. 까마귀와 함께 있는 여자에 대한 괴담을 들었을 때도, 시체가 떠내려온다는 강의 이야기를 들었을 때도, 코웃음 쳤던 이유도 그것이었다. 입에서 나오는 말들은 형체를 지니지 못하고 뭉개졌다. 그 두 소리가 가비가 낼 수 있는 한계였다. 머리가 하얗게 변했다. 강가에 쪼그려 앉은 여자는 반짝이는 어떤 것을 쥐고 무언가를 열심히 하고 있었다. 큰 덩어리가 소리에 따라 빨간색 액체를 질질 흘려대었다. 까마귀가 울었다. 눈이 마주친 것 같았다. 가비는 기도했다. 제발 울지 마. 제발, 제발 울지 말아줘. 까마귀는 기도를 듣지 못했다. 강가의 여자가 천천히 일어났다. 검은 머리채가 돌아갈 때 가비는 상황이 너무 비현실적이라고 느꼈다. 꿈이라는 게 더 현실성이 있다고 그렇게 생각했다. 여자의 검은 머리채 사이로 화사하게 웃는 얼굴이 눈에 들어왔다. 그리고 그 얼굴에 진드기 묻은 피인 것이 분명해 보이는 액체가 흘러내리는 것도 보았다. 어느 순간부터 가비는 자신이 숨을 쉬지 않고 있다는 것을 깨달았다. 징그러운 흰자 없는 까마귀의 눈동자가, 그리고 수북한 머리카락 사이로 비치는 여자의 눈동자가 가비를 향해 있었다. 가비는 그대로 등을 돌려 뛰었다. 흐릿하게 깜빡이는 전봇대 아래 화사하게 웃고 있던 여자의 뒤편으로 삐죽 튀어나와 눈에 들어온 그것은 성인 남자가 신을 법한 구두였다. 잠깐만. 여자가 뒤쫓아오는 소리, 까마귀가 우는 소리가 등 뒤로 들려왔다. 가비는 여자가 쥐고 있던 칼에서 떨어지던 피를 떠올리며 등에 메고 있던 책가방을 벗어 여자에게 던졌다. 퍽 하고 둔하게 들려오는 타격음에 책을 많이 챙겨온 자신을 칭찬하며 가비는 달렸다. 인간적인 무엇도 없는 짐승 울부짖는 소리가 등 뒤에서 끔찍하게 들려왔다. 교복 치마에서 스마트폰을 꺼내어 경찰에 전화를 걸었다. 연결이 되지 않아.
정신없이 뛰어 도착한 곳은 폐건물 단지였다. 폐건물들이 잔뜩 늘어선 곳은 사람 하나 없이 조용했다. 가비는 정신없이 아무 눈에 띄는 건물로 들어가 숨었다. 어디 있니? 어디 있니? 간드러진 여자의 목소리가 옆을 지나가 멀어졌다. 가비는 숨을 죽이고 빛이 새지 않도록 조심하며 스마트폰으로 엄마에게 문자를 날렸다. 엄마, 여기 이상한 여자가 있어. 무서워. 쫓아와. 나 지금 폐건물에 숨어 있는데 어떻게 해? 경찰에 신고했니? 아직. 일단 내가 경찰에 신고했어. 혹시 모르니 폰은 끄고 경찰차 타고 바로 갈게. 기다려, 가비야. 여자의 인기척은 더 이상 나지 않지만 가비는 혹시 몰라 낡은 옷장에 숨기로 했다. 경찰이 올 때까지, 엄마가 올 때까지. 가비야, 가비야. 급박하게 자신을 찾는 엄마의 목소리가 들렸다. 가비는 옷장의 틈으로 밖을 내다보았다. 아, 엄마다. 확실한 엄마의 모습에 엄마의 목소리에 가비는 옷장 밖으로 나섰다. 찾았잖니, 딸. 엄마. 부르며 매달렸다. 익숙한 냄새에 눈물을 쏟았다. 다시는 밤에 혼자 다니지 않으리라. 도시전설이라도 귀는 기울여 보리라 다짐하며 가비는 소중한 일상들을 떠올렸다. 이제 괜찮다. 괜찮을 것이다. 가비는 그런 생각을 하며 엄마에게 안겨 울었다. 얼마나 울었을까. 가비는 엄마에게 떨어졌다. 피, 냄새. 잠깐만이라고 했잖니. 가비는 어깨에 손이 얹혀 있음을, 도망치지 못하게 꾹 누르고 있음을 알았다. 스마트폰은 쓸 수 없었다. 전원을 꺼버렸다. 폐건물은 오랫동안 방치되었다. 누구도 오지 않았다. 왜 말을 안 들어선? 차분하고 이성적인 목소리가 단조롭게 들려왔으나 가비는 그에 대답할 수가 없었다. 소설에서의 묘사처럼 칼날이 달빛에 빛나지는 않았다. 질척한 고깃덩이가 거기에 엉겨 있었다. 튀어나온 남자 신발. 고깃덩이. 살려주세요. 엄마, 엄마. 상황을 알아채고 호소하며 목숨을 구걸하는 소녀에게 창문에 앉아있던 까마귀가 대신 대답했다. 세 번째 이야기. 꿈속의 저승사자. 전역하고 혼자 고시텔에서 살 때인데 도서관에서 공부하고 10시쯤 됐을 때 고시텔에 도착해서 씻고 피곤한 몸을 뉘었죠. 많이 피곤했는지 금세 골아떨어지고 꿈을 꿨죠. 장면은 예전 동화에서 많이 나오던 절 벽 위에 끈과 나무로 만든 다리가 있었고 주변은 짙은 안개로 가득했고요. 한참을 서 있다가 건너라던 차에 제 뒤에서 30대 후반 40대 초반 정도 되는 한 아저씨가 헐레벌 뛰어오면서 다급하게 내가 먼저 건너갈게. 얼른 도망쳐야 돼. 아직 처자식이 있다고. 말하면서 외야에 한나를 뒤돌아보지도 않고 가는가 싶더니 잠시 멈칫하고 나를 보면서 검은 옷 입은 남자가 내가 어디로 갔냐고 물어보면 모르겠다고 말을 해달라고 부탁했습니다. 저는 끄덕끄덕하고 그분은 도망갔죠. 그리고 그 아저씨가 건너자마자 검은 양복 입은 청년이 저에게 다가와 그 아저씨 관에 물어보더라고요. 저는 당연히 여기 계속 혼자였고 당신이 처음 본 사람이라면서 거짓말을 했죠. 그 청년은 알겠다면서 다시 뒤돌아갔죠. 그러고 있다가 몇 분 뒤 매끈한 하얀 개량 한복 입은 할아버지 한 분이 오셔서 내 손주 못 봤냐고 그 도망간 아저씨의 인상차기를 얘기하길래 아, 이분은 좋으신 분이구나 하면서 바로 다리 건너편으로 손으로 가리켰죠. 고맙다 고맙다 하면서 연신 반복하던 할아버지가 한 번씩 웃으시더니 다리를 건너갔죠. 그리고 걸어가던 할아버지 뒷모습을 흐뭇하게 바라보던 저는 그 자리에서 너무 죄책감을 느끼면서 엉엉 울었습니다. 죄송하다고 하면서 꿈에서 깼습니다. 너무 생생해서 그런지 그 감정이 계속 전해진 탓인지 눈물이 계속 나더라고요. 걸어가는 할아버지 뒷모습은 하얀 한복이 아닌 검은색 옷이었습니다. 네 번째 이야기. 이상한 산. 후배 이야기다. 그는 고등학생 무렵 자전거를 타고 통학했었다. 하지만 어느 날 그 자전거를 도둑 맞고 말았다. 아직 사고 얼마 되지도 않았을 무렵이라 무척 억울하고 분했다고 한다. 새 자전거를 살 때까지 일단 어머니 자전거를 빌려 타고 다녔다. 일주일 정도 지났을까? 경찰에서 연락이 왔다. 그의 자전거가 방치되어 있던 걸 찾았다는 것이었다. 새 자전거 안 사도 되겠네.
그는 신이 나서 지하철 한 정거장 떨어진 곳에 있는 파출소에 찾아가기로 했다. 다음 날 파출소에 가자 초로의 경찰관이 자전거를 가져다 주었다. 눈을 의심할 수밖에 없었다. 기억하고 있던 모습과는 달리 자전거는 완전히 손상되어 있었으니까. 온갖 곳이 시뻘겋게 녹이 슬고 바크살도 몇 개 떨어져 나간 채였다. 브레이크는 몇 년 동안 기름 한 번 안 친 것 마냥 잡히지도 않는다. 타이어는 앞뒤 모두 금이 쩍쩍 가서 고무가 너덜너덜하다. 이거 제 자전거 아닌데요. 불평을 늘어놓으려 했지만 분명 눈에 익었다. 아예 실색해서 자세히 뜯어보니 녹슨 등록증에 분명 자기 이름이 적혀 있다란다. 어떻게 며칠 만에 이런 꼴이. 기가 막혀 하고 있자니 경찰관이 안 됐다는 얼굴로 이야기를 해주더란다. 하필 발견된 곳이 썩는 산이었으니까 말이요. 온이 나빴구먼. 인수서에 사인을 하자 경찰관은 차를 권하며 이야기를 해줬다. 이게 발견된 곳은 이 근방에서 유명한 썩는 산이라는 곳이요. 이상하게 그 산에 물건을 버려두면 엄청난 속도로 썩어버리거든. 물건이 금세 썩는다고 썩는 산이 된 거지. 한 해 한 번씩은 산을 청소하는데 그때마다 나오는 쓰레기들은 완전히 제 모습을 잃어서 원래 어떤 것이었는지조차 알 수가 없다오. 그거 참 곤란한 곳이네요. 아무짝에도 쓸모없는 산이군요. 과거에는 미술품 위조꾼들이 자주 써먹었다고 하더라고. 찻잔 같은 걸 거기 묻어두면 금세 골동품처럼 보이게 되니 말이야. 뭐 그것도 범죄에 써먹은 거니 아무 쓸모 없다는 말도 맞소. 맞아. 경찰관은 쓴 웃음을 지었다고 한다. 결국 가져온 자전거는 열심히 닦고 수리해서 계속 타고 다녔다고 한다. 고등학교를 졸업하고 자전거를 안 타게 될 무렵에 앞바퀴 축이 접혀버렸어요. 그제야 버리기로 했습니다. 뭐랄까. 내가 타고 다닐 동안 필사적으로 버텨준 느낌이라 애착이 많이 갔어요. 버릴 때는 쓸쓸하고 미안하고 그러더라고요. 지금도 그의 책상에는 반짝반짝 빛나는 자전거 벨이 올려져 있다. 그 자전거에 붙어 있던 것이라고 한다. 5번째 이야기, 기숙사 괴담. 이 이야기는 내가 1학년 때 대학교 기숙사에서 겪은 실화이다. 우리 학교는 거의 성적순으로 기숙사를 배정했는데 1학년 1학기 때 노느라 바빴던 나는 기숙사를 들어가기 어려운 수준의 성적을 받게 되었다. 처음엔 어쩔 수 없이 멀지만 통학을 해야겠다고 생각했으나 일단 가장 경쟁률이 낮은 기숙사라도 써보자 해서 지원을 해놓긴 했다. 결과는 당연히 탈락이었지만 학기가 어느 정도 진행된 후 기숙사에 빈방이 생겨 다행히 겨우 붙게 되었다. 해당 기숙사는 왜 굳이 이런 곳에 지었나 싶을 정도로 깊숙이 지어져 있어 내가 수업을 듣는 건물과 상당히 떨어져 있었기 때문에 다소 짜증이 났다. 당시 나는 동기인 K군과 둘이서 한 방을 쓰게 되었는데 K군은 잠이 늦게 드는 편이어서 나도 잠을 설치곤 했다. 그리고 학기 초 어느 날이었나. 아침 9시부터 수업을 들어 굉장히 피곤한 상태로 낮잠을 자러 들어오니 K군이 자신의 침대에서 먼저 자고 있었다. 나 또한 침대에 누웠는데 9월이긴 했지만 방 안에서 이상할 정도로 냉기가 돌아 잠들기가 어려웠다. 그러다가 한 10여 분쯤 지난 나 겨우 잠드나 싶었는데 너무 피곤한 탓인지 덜컥 가위에 눌려버리고 말았다. 혼자 발가락에 힘을 주는 등 풀려고 애를 쓰고 있는데 갑자기 문 밖에서 똑똑하고 문을 2번 두드리는 소리가 났다. 처음엔 사간보인가? 가위 때문에 들리는 환청인가? 긴가민가 했는데 이번엔 똑똑 하고 아까보다 조금 세게 문을 두드리는 소리가 났다. 이쯤 되니 조금 무섭기도 하고 밖에 있는 게 무엇이든 간에 일단 가위를 풀어야겠다는 생각에 바둥대고 있는데 갑자기 삐빅 하고 방 비밀번호를 누르는 소리에 이어서 미친 듯이 빠르게 방 비밀번호를 누르는 소리가 들려왔다. 소름이 쫙 돋으면서 이거 보통 가위가 아니구나 하는 생각에 어떻게든 풀려고 몸부림치고 있는데 갑자기 소리가 멈추더니 고요해졌다. 다행이다 이제 끝나서 깨려나 보다 했는데 갑자기 뭔가가 야, 왜 안 열어줬어? 왜 안 열어줬어? 고막이 찢어질 듯한 소리를 지르며 내 멱살을 잡고 흔들어대서 너무나 깜짝 놀라 깨버리고 말았다. 깨서 한동안 정신 못 차리다 꿈이구나 해서 안도하고 주의를 봤는데 옆에 있던 K군이 나와 거의 동시에 깬 것을 알게 되었다. 그 순간 오한이 들어 혹시 너도 악몽 때문에 깼냐고 물어보니 K군은 자신도 꿈을 꿨으며 방에서 게임을 하고 있는 꿈이었는데
누군가 급하게 불시점검입니다. 하고 다급하게 방문을 두드려 서둘러 방문을 열었는데 열자마자 뒷가에서 남자 목소리로 미친 듯이 웃는 소리가 들려 화들짝 놀라서 깨버렸다고 했다. 둘 다 귀신을 믿진 않았으나 동시에 깼다는 게 너무 소름 끼쳐. 그날은 외박계를 쓰고 둘 다 다른 동기 H군 원룸에 가서 자게 되었다. 계속 그렇게 지낼 수는 없어. 다음 달엔 기숙사로 돌아가 우리 나름대로 소금도 뿌리고 무교지만 성불기도도 드리고 한 후 한동안 밤마다 덜덜 떨며 잠을 설치곤 했지만 그 사건 이후로는 학기 끝날 때까지 그런 비슷한 악몽을 꾸진 않았다. 그리고 해당 학기가 끝나고 D 기숙사는 리모델링에 들어갔고 나 또한 2학기부터는 정신 차리고 학교를 열심히 다녔기 때문에 그 이후로 D 기숙사에 산 적은 없다. 7번째 이야기, 어릴 때의 기억. 어릴 때부터 참 가위나 악몽은 수도 없이 경험했었는데 뭐 잠을 자다 깨면 몸이 움직이지 않고 천장이랄까, 공간이랄까, 깜깜한 방에서 제 스스로는 한없이 작아지고 그 검은 공간이 밀려 내려오는 듯한 그런 느낌이 수없이 있었고 그럴 때마다 온 힘을 다해 소리 지르다 보면 어머니가 오셔서 울고 있는 절 다독여 주시곤 했죠. 어릴 땐 그저 단지 무서운 경험이구나 했는데 지금 생각해보면 가위가 아니었나 싶네요. 또 기억에 남는 것은 현실인지 꿈이었는지 기억은 전혀 나질 않는데 여느 때처럼 자고 있다가 너무 추워서 눈을 뜬 순간 공포감이 미칠 듯이 밀려와서 부모님 방으로 가려고 거실로 나왔고 마치 집이 아닌 다른 곳이랄까? 아니면 누군가 있다는 느낌에 부모님 방으로 뛰는 순간 공간이 아닌 형체를 목격했어요. 검은 실루엣에 너무나 고급스러워 보이는 정장 차림으로 여유롭게 다가오면서 엄마는 여기 없어. 마음껏 도망쳐보렴. 라고 너무 부드럽게 말을 했고 그 순간 정말 그리 크지도 않았던 집이 너무 커 보이고 아, 저 사람한테 잡히면 진짜로 큰일이겠구나 싶으면서 엄마만 찾으면서 멍하니 있는데 순간 저희 집이 어릴 땐 천주교 집안이어서 안 쓰는 방에 종교 관련된 액자나 용품들을 모아놨는데 그 방이 너무 따뜻하다, 편하다 라는 느낌이 들더라고요. 그래서 저 방으로 숨자. 그러면 엄마가 올 거다라는 생각에 미친 듯이 도망쳐서 방으로 숨었고 그 검은 형체가 정말 진하게 웃는다고 해야 되나 비웃는다고 해야 되나 그딴 게 너를 지켜줄 수 있을 것 같니? 여전히 여유롭고 부드럽게 말하면서 다가왔고 전 미친 듯이 떨면서 문 뒤로 숨어서 어릴 때 자기 전에 주야장천 외우던 주기도문을 미친 듯이 웅얼거리면서 울고 있었죠. 그때부터였을 거예요. 여유롭고 부드럽게 말하던 그 검은 형체가 정말 미친 듯이 화를 내면서 닥치고 나와서 나랑 가자. 그럼 편할 거다. 그만 짓거려라. 저런 말은 아니고 정말 거친 표현이었지만 대충 저런 뉘앙스였어요. 정말 화가 나고 분노가 느껴질 정도로 소리치면서 다가왔고 전 더 미친 듯이 웅얼거리며 제발 제발 누구라도 제발 살려달라고 속으로 빌고 있었는데 그 검은 형체가 제 앞으로 거의 다가온 순간 뭐랄까 순간 너무 따뜻하고 환해지면서 부드러운 목소리로 등을 어루만져주는 느낌이 들면서 이제 아무 일 없을 거다. 괜찮다 괜찮다 라고 말을 해주는 순간 뭔가 엉킨 게 풀리듯이 마음이 편해졌어요. 제가 위를 올려봤을 땐 어머니가 경악한 듯한 표정으로 여기서 왜 울고 있냐고 무슨 일이냐고 묻고 계시더라고요. 주무시다가 갑자기 제 울음소리가 들려서 그 방으로 오시는데 제가 주기도문을 외우며 울고 있는 걸 듣고 급하게 뛰어오셨다고 했어요. 아직도 그게 꿈인지 현실인지 모르겠지만 어릴 적 경험했던 일 중에는 가장 무서웠던 일이죠. 종교적인 부분을 말씀드렸지만 지금 저희 집은 무교이고 뭐 어머님은 무속인이 되신 만큼 종교적 믿음이나 이런 걸 말씀드리려 한 건 아닙니다. 그저 소설 같은 저 일이 저한테는 그 뒤로 어두운 곳과 혼자서 불을 다 끄고 잠을 못 자는 트라우마를 만들어준 끔찍한 기억일 뿐이죠.